สบายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้ก็สิมาตามแนวทางพี่น้องคือเก่าเนาะ สำหรับหวยลาวเฮ็ดดีเนาะพี่น้องเนาะ งวดที่ 2 ที่ให้แนวทางเนาะ ก็มาเบิ่งผลมันออกนำกันเนาะพี่น้องเนาะ สำหรับมื้อนี้ ข้างบน 680 ข้างล่าง 27 บ่มีเนาะพี่น้องเนาะ ก็ถือว่าหลุดเด้อพี่น้องเด้อ เด่น 5 กับ 6 เนาะ ก็ถือว่าหลุดเนาะครับเนาะ บ่เข้าเนาะพี่น้องเนาะ สำหรับแนวทางลาวเฮ็ดดีเนาะ อ่ะ ก็ไปกันต่อเนาะพี่น้องเนาะ ก็หลุดก็คือหลุดเนาะครับเนาะ ตามกันต่องวดวันที่ 15 เด้อพี่น้องเด้อ บัดนี้สำหรับลาวเฮ็ดดีเนาะ ตามกันต่อเลยพี่น้อง งวดวันที่ 15 ตุลาเนาะพี่น้องเนาะ ตามกันต่อเลยพี่น้อง สำหรับแนวทางลาวเฮ็ดดีเฮา 15 ตุลา 68 เวลาเฮ็ดดี ก็มาเบิ่งนำกันเนาะ บ่าวสิให้เด่นตัวใดพี่น้อง สำหรับ 15 ตุลาเนาะ สำหรับตัวเด่นลาวเฮ็ดดีเนาะ ก็สิลองใส่สูตรเด่น 3 ตัวมา 1 ตัวเบิ่งเด้อพี่น้องเด้อ ก็มาลองใส่เบิ่งเนาะครับเนาะ เพราะว่ามันเดินดีเนาะ สูตรนี้เนาะพี่น้อง สำหรับเด่นอื่นเนาะพี่น้องเนาะ หนึ่ง สอง สาม เอ้า ขาตั้งกล้องคอยนี่แหม สำหรับเด่นเนาะ ให้เด่นไปที่ 2 กับ 3 เด้อพี่น้อง 1 คือตัวรองเนาะครับเนาะ นี่ ลองใส่สูตรนี้เบิ่งเนาะครับเนาะ สูตรเด่น 3 ตัวมา 1 ตัวเนาะพี่น้อง ก็มาลองจับคู่กันเบิ่งพี่น้องบัดนี้ เฮาก็จับ 2 ก่อนเนาะ เพราะว่าตัวเด่นเนี่ยเด่น 2 กับ 3 24 24 26 28 34 36 38 1 บัดนี้พี่น้อง 14 16 18 อ่ะ นี่ก็คือแนวทางเนาะ ลาวเฮ็ดดีเนาะ เด่น 3 ตัวมา 1 ตัวเนาะ แต่ว่าบ่าวมักที่ 2 กับ 3 เนาะ สำหรับตัวเด่นพี่น้อง ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ มีเข้ามีหลุดเนาะครับเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ บ่าวก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะครับเนาะ นี่ สำหรับแนวทางลาวเฮ็ดดีเขาเนาะ ชุด 3 ตัวเม็ดเดียวเนาะครับเนาะ สำหรับชุด 3 ตัวเม็ดเดียวพี่น้อง 428 เนาะครับเนาะ อ่ะ ไผมักก็ตามเนาะ บ่มักก็เลื่อนผ่านเด้อพี่น้องเด้อ สำหรับคลิปนี้เนาะ บ่าวก็ฝากพี่น้องเพียงส่ำนี้เนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามบ่าวภูมิ Channel เลยเด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ